여러분 안녕하십니까? 믿음의 삶을 통해서 하나님께 영광 돌리는 시간입니다. สวัสดีครับนี่เป็นเวลาถวายพระเกียรติแด่พระเจ้าโดยผ่านทางชีวิตแห่งความเชื่อ 우리가 예수 그리스도의 보혈로 구속함을 얻고 พวกเราได้รับการไถ่โดยผ่านทางพระโลหิตของพระเยซู 성령이 우리 안에 모시는 삶을 사는 동안에 และในช่วงเวลาที่เราใช้ชีวิตโดยที่มีพระวิญญาณบริสุทธิ์อยู่ข้างใน 우리가 하나님 앞에 얼마나 놀라운 인간인 것을 우리가 발견할 수 있는 복된 시간이 이번 시간 될 것 같습니다. เป็นชั่วโมงเวลาที่เราจะได้ค้นพบว่าเราได้รับพระพรจากพระเจ้ามากขนาดไหน 저는 이번 시간에 우리 인간이 어떤 눈으로 바라보느냐에 따라서 전혀 다르게 보일 수 있다고 말씀드리고 싶습니다. ชั่วโมงนี้ผมอยากจะบอกว่าขึ้นอยู่กับว่าเราใช้ตาแบบไหนมองเราอาจจะเห็นแตกต่างกันมากได้ 이제 가령 예를 들어서 모세가 가나안 땅을 12 지파의 종족들을 가나안 땅에 보내는 일이 있었습니다. ตัวอย่างเช่นโมเสสได้ส่งคนสอดแนม12 คนไปที่แผ่นดินคานาอัน 자, 12명이 똑같은 시간에 똑같은 장소에서 똑같이 40일 동안 보고 모세와 백성들 앞에 그들이 본 가나안 땅을 보고를 합니다. ทั้ง12 คนนี้ได้ไปในวันเดียวกันเวลาเดียวกันใช้เวลา40 วันเท่ากันในการกลับมาแล้วรายงานทุกคน 근데 여호수아와 갈렙 두 사람의 이야기와 나머지 정탐꾼 10명의 이야기는 전혀 다른 모습들을 볼 수 있습니다. แต่เราจะเห็นได้ว่าคำพูดของโยชูวากับคาเลบและคนอีกมากมายแตกต่างกันครับ 여호수아와 갈렙은 가나안 땅을 봤을 때 과연 하나님의 말씀대로 젖과 꿀이 흐르는 땅이다라고 이야기했습니다. เมื่อตอนที่ได้เห็นแผ่นดินคานาอันโยชูวากับคาเลบก็บอกว่าสมกับเป็นแผ่นดินที่พระเจ้าให้น้ำพึ่งและน้ำนมไหลบริบูรณ์จริง 그러나 반대로 정탐꾼 10명은 아니다. 그 땅은 거민을 삼키는 땅이다라고 했습니다. ๆแต่คนสอดแนม10 คนบอกว่าเป็นแผ่นดินที่มีคนกินคน 인간의 그 수고와 땀방울과 노력을 해서 씨를 뿌린다 하더라도 그 땅은 수확을 얻을 수 없는 척박한 땅이고 เขาก็ได้พูดในทางที่ไม่ดีว่าเป็นแผ่นดินที่ต่อให้หวานก็คงไม่สามารถที่จะเติบโตและเก็บเกี่ยวได้หรอกแล้วก็มีคนที่เขากินคน 여호수아와 갈렙은 가자. 하나님 우리에게 주셨다. 그들은 우리 밥이다라고 했습니다. โยชัวกับคาเลบก็บอกว่าไปเถอะเพราะพระเจ้าได้ให้กับเราแล้วเขาเป็นอาหารเรา 그러나 10명 아니다. 우리는 그들 안악 자손을 봤는데 그들은 너무 힘이 세고 크기가 크고 싸움을 잘하는 민족이다. แต่พวกคน10 คนก็บอกว่าอ๋อไม่หรอกพวกเขาเป็นคนเนฟิลเป็นคนอานาเป็นคนที่มีกำลังมากพวกเราแพ้เขาอยู่แล้ว 우리는 그들에 비하면 메뚜기다. พวกเราถ้าเปรียบเทียบแล้วเราเป็นเพียงแค่ตั๊กแตน 우린 절대로 그 가나안 땅을 들어갈 수가 없다. พวกเราไม่สามารถเข้าไปในแผ่นดินคานาอันนั้นได้เลย 자, 여러분. ทุกท่านครับ 똑같은 땅을 똑같은 장소에서 똑같이 보고 왔는데 พวกเขาได้เห็นสถานที่เดียวกันที่เดียวกัน 왜 이렇게 다릅니까? แต่ทำไมถึงได้ต่างกันขนาดนี้ครับ 그러면 정탐꾼 12명만 그렇습니까? แล้วแค่คนสอดแนม12 คนเท่านั้นเหรอครับ 아닙니다. ไม่ใช่ครับ 역시 이 시대에도 마찬가지입니다. ยุคสมัยนี้ก็เช่นเดียวกันครับ 자, 믿음을 가진 사람과 믿음을 안 가진 사람의 차이는 똑같은 걸 똑같은 환경에서 보더라도 전혀 다르게 볼 수가 있는 것입니다. ความแตกต่างของคนที่มีความเชื่อกับคนที่ไม่มีความเชื่อก็คือต่อให้เป็นสภาพแวดล้อมสิ่งเดียวกันแต่ก็มองต่างกันมาก 그래서 이번 시간에 우리가 믿음을 통하여 예수 그리스도의 마음을 우리가 받게 된다면 ผ่านทางชั่วโมงนี้ถ้าเราได้รับจิตใจของพระเยซูคริสต์โดยผ่านทางความเชื่อ 예수님이 없는 우리의 눈으로 보는 것하고 예수님으로 눈으로 보는 것 전혀 차이가 있을 것입니다. จะแตกต่างมากระหว่างการที่เรามองด้วยตาของพระเยซูคริสต์กับไม่มีตาของพระเยซูคริสต์ 그래서 예수님의 마음을 받는 것이 바로 믿음의 삶이라고 이야기할 수 있겠습니다. เพราะฉะนั้นการรับจิตใจของพระเยซูนั่นก็คือชีวิตแห่งความเชื่อนั่นเองนะครับ 반대로 예수님 마음이 없이 우리 눈으로 본다면은 그는 육신의 삶이라고 이야기할 수 있겠습니다. ในทางตรงกันข้ามถ้าหากว่าไม่มีจิตใจของพระเยซูแล้วมองด้วยตาของเรานั่นก็คือเนื้อหนัง 이런 아주 중요한 이야기를 이제 말씀 여러 예화와 여러 인물들을 통해서 말씀드리고자 합니다. เราจะพูดเรื่องสำคัญมากครับโดยผ่านทางคนหลายคนตัวอย่างหลายอย่าง 자, 먼저 성경 출애굽기 저 4장에 있는 말씀을 여러분과 함께 같이 읽고 싶습니다. ครับอย่างแรกเลยเราจะดูในพระคำอพยพบทที่4ร่วมกันก่อนครับ 예, 출애굽기 4장을 펴 주시길 바랍니다. ช่วยเปิดพระคำอพยพบทที่4หน่อยนะครับ 예, 4장 1절
읽겠습니다. บทที่ 4 ข้อที่ 1 นะค 내가 รับ 대답하여 가로되 그러나 그들이 나를 믿지 아니하며 내 말을 듣지 아니하고 이르기를 여호와께서 네게 나타나지 아니하셨다 하리이다. โมเสสจึงทูลตอบว่าแต่พระองค์เจ้าข้าเขาจะไม่เชื่อข้าพระองค์หรือฟังเสียงของข้าพระองค์เพราะเขาจะว่าพระเจ้าไม่ได้ทรงปรากฏแก่ท่านเลย 2절 여호와께서 그에게 이르시되 네 손에 있는 것이 무엇이냐 그가 가로되 지팡이니이다. พระเจ้าจึงตรัสกับโมเสสว่าอะไรอยู่ในมือของเจ้าท่านทูลว่าไม้เท้าพระเจ้าข้า 여호와께서 가라사대 그것을 땅에 던지라 곧 땅에 던지니 그것이 뱀이 된지라 모세가 뱀 앞에서 피하매. พระองค์ตรัสว่าโยนลงที่พื้นดินเถิดท่านจึงทิ้งไม้เท้าลงบนพื้นดินไม้เท้านั้นก็กลายเป็นงูโมเสสก็เดินหลบหนีงูไป 4절 여호와께서 모세에게 이르시되 내 손을 내밀어 그 꼬리를 잡아라 그가 손을 내밀어 잡으니 그 손에 지팡이가 된지라. พระเจ้าตรัสกับโมเสสว่าเอื้อมมือจับหางงูไว้พอท่านเอื้อมมือจับหางงูมันก็กลายเป็นไม้เท้าอยู่ในมือของท่าน 예, 여러분 출애굽기 4장은 하나님께서 모세를 통해서 이스라엘 백성들을 애굽에서 이끌어서 가나안 땅으로 이끌어가기 위하여 모세를 부르는 ค 이야기입니다. รับอพยพบทที่ 4 คือเรื่องราวตอนที่พระเจ้าได้เรียกโมเสสขึ้นมาเพื่อที่จะได้นำคนอิสราเอลออกมาจากอียิปต์ 자, 하나님은 이스라엘 백성들을 애굽에서부터 건져낼 수 있는 능력이 있습니다. พระเจ้ามีฤทธิ์อำนาจพอที่จะช่วยคนอิสราเอลออกจากอียิปต์ 그러나 문제는 이스라엘 백성들을 이끌어낼 모세는 그러한 마음이 전혀 없는 것입니다. แต่ปัญหาก็คือโมเสสที่จะนำเอาคนอิสราเอลออกมาจากอียิปต์ไม่มีจิตใจ 자, 지금은 그 세계에서 제일 막강한 아주 군대가 많은 또 힘이 있는 애굽 나라죠. เป็นประเทศอียิปต์ที่มีกำลังมากมีทหารกองกำลังสูงตอนนั้น 이제 그에 비해서 이스라엘 백성들은 그들의 종입니다. แต่พวกคนอิสราเอลในตอนนั้นเป็นเพียงแค่ทาสเท่านั้นเอง 그는 430년간 노예 생활을 했고요. ใช้ชีวิตเป็นทาสเป็นเวลา 430 ปี 전쟁할 수 있는 군인도 없고 무기도 없습니다. ไม่มีทหารที่จะสู้รบเลยและไม่มีอาวุธด้วย 마치 이 비교를 하자면 애굽은 사자와 같고요. ถ้าเปรียบเทียบแล้วอียิปต์ก็เหมือนกับสิงโต 이스라엘은 토끼와 같습니다. อิสราเอลก็เป็นเหมือนกระต่ายนั่นเอง 여러분, 토끼가 어떻게 사자를 이길 수 있습니까? กระต่ายจะไปชนะสิงโตได้ยังไงครับ 절대 있을 수 없습니다. เป็นสิ่งที่เป็นไปไม่ได้เลย 마치 이스라엘 백성들은 애굽을 절대로 이길 수가 없습니다. เหมือนที่คนอิสราเอลไม่สามารถที่จะชนะคนอียิปต์ได้เลยครับ 그런데 이스라엘 백성들이 어떻게 이 애굽을 이기게 되었습니까? แต่คนอิสราเอลเขาชนะอียิปต์ได้ยังไงครับ 하나님께서 이스라엘 백성들을 이끌어내셨기 때문에 가능한 것입니다. มันเป็นไปได้เพราะว่าพระเจ้าได้นำพวกคนอิสราเอลออกมาจากที่นั่นนั่นเองครับ 하나님은 이런 일들을 하시기를 원하셨습니다. พระเจ้าต้องการที่จะทำงานนี้ 인간 가운데 하나님의 마음을 받아서 이 일들을 할 수 있는 사람을 찾았지요. พระเจ้าตามหาคนที่จะสามารถรับจิตใจนี้และทำงานนี้ได้ 바로 모세였습니다. นั่นก็คือโมเสส 모세 나이 40세에 자기가 애굽의 왕자로서 왕궁에서 그가 살았지만 그는 히브리인이라는 것을 알게 되었습니다. ตอนโมเสสอายุ 40 ตอนนั้นเขาได้รู้ว่าเขาเป็นคนฮิบรูเมื่อตอนที่เขายังอยู่ในราชวัง 그래서 나이 40살 때에 자기의 민족을 자기가 구하려고 한 적이 있었습니다. ตอนอายุ 40 เขาจึงพยายามที่จะช่วยชนชาติของเขา 그런데 저 모세는 그 40세에 실패를 했습니다. 단 한 명도 그는 구원할 수 없었습니다. แต่ตอนโมเสสอายุ 40 เขาก็ล้มเหลวเพราะเขาไม่สามารถช่วยแม้แต่คนเดียวได้เลย 출애굽기의 2장에 그 자세하게 나오죠. น่าจะเขียนไว้ในอพยพบทที่ 2 ไว้อย่างชัดเจน 그래서 그는 실패하여서 미디안 광야로 이제 40년간 그 이드로의 양무리를 치는 일을 했습니다. เขาล้มเหลวจึงไปที่ถิ่นทุรกันดารมีเดียนและไปเลี้ยงแกะของพ่อตาเยโทรอยู่ 40 ปี 이제 나이 모세 80세가 되었습니다. แล้วเมื่อตอนที่โมเสสอายุ 80 ปี 이제는 자기는 아무것도 할 수 없다고 생각할 때 ตอนที่เขาคิดว่าเขาไม่สามารถทำอะไรได้แล้ว 하나님은 오늘 출애굽기 3장 4장에서 이제 모세에게 나타나셨습니다. แต่พระเจ้าได้ทรงปรากฏแก่โมเสสเหมือนในอพยพบทที่ 3 และ 4 하나님은 이스라엘 백성들을 애굽에서 이끌어내는 일을 모세를 통해서 하시기를 원하셨습니다. พระเจ้าต้องการที่จะนำคนอิสราเอลออกมาโดยผ่านทางโมเสส 근데 문제는 뭐냐면은 모세의 마음에 하나님을 믿는 믿음이 없었기 때문에 이게 불가능하다고 했습니다. แต่ปัญหาก็คือในจิตใจของโมเสสไม่มีจิตใจที่เชื่อในพระเจ้าจึงคิดว่าเป็นไปไม่ได้
그래서 하나님 모세를 부르죠. พระเจ้าก็ได้เรียกโมเสสครับ 모세야, 네 손에 있는 게 뭐냐? โมเสสสิ่งที่อยู่ในมือของเธอคืออะไร 예, 이거요. 지팡이입니다. อ๋อนี่เหรอครับนี่ไม้เท้า 예, 이 지팡이 지금까지 내가 이 지팡이만 있으면 든든하고 안전하고 이 지팡이가 나를 들짐승들에게 보호를 했어요. ครับตอนที่ผมมีไม้เท้านี้ก็รู้สึกปลอดภัย และไม้เท้านี้ก็ปกป้องผมจากสัตว์ร้ายต่าง 그래서 이 지팡이는 내게 정말 소중하고 중요한 겁니다. ๆ ไม้เท้านี้จึงเป็นไม้เท้าที่สำคัญและจำเป็นสำหรับฉันมาก 보호했고요. เพราะปกป้องฉัน 나를 지켜왔습니다. และคอยป้องกันฉันไว้ 그건 하나님은 아니야. แต่พระเจ้าบอกไม่ใช่ 그 너 지팡이 그거 뱀이야. ไม้เท้านั้นน่ะเป็นงู 너 사탄이야. 그거 นั่นคือมารซาตาน 그 너를 해칠 수 있는 거야. นั่นมันทำร้ายเธอได้ 뭐라고요? ว่าไงนะครับ 이게 나를 해친다고요. อันนี้จะทำร้ายผมเหรอครับ 이게 사단이라고요. อันนี้คือมารซาตานเหรอครับ 예, 모세는 도저히 믿어지지 않았습니다. โมเสสไม่อยากจะเชื่อเลยครับ 성경에 이런 이야기 너무 많습니다. พระคัมภีร์มีเรื่องแบบนี้เยอะมาก 요한복음 2장에 보면은 ในยอห์นบทที่ 예수님께서 갈릴리 가나의 혼인 잔치에 갔을 때 2 ตอนที่พระองค์ไปงานสมรสที่หมู่บ้านคานา 예, 그 잔치집에 포도주가 모자랐습니다. ที่นั่นเหล้าองุ่นก็หมด 자, 주인은 이 포도주를 해결할 수 있는 포도주가 다 없어졌는데 해결할 수 있는 방법이 없었죠. เอาพวกเขาไม่มีเหล้าองุ่นแล้วก็ไม่รู้จะทำยังไงดี 주인은 아이고 큰일 났다. 이 귀한 손님들을 모셔놓고 이게 무슨 창피냐. 이렇게 갑자기 포도주가 없어지다니 하고 큰 근심에 빠졌죠. พวกเขาก็วิตกกังวลกันมากคิดว่า โอ้ยพวกเราเรียกคนมาตั้งเยอะแยะแต่ไม่มีเหล้าองุ่นจะทำยังไงดี 근데 예수님은 แต่พระเยซู 아인들을 통해서 일을 하셨습니다. ก็ได้ทำงานโดยผ่านทางพวกคนใช้ทั้งหลาย 두세 통 드는 큰 돌 항아리에 물을 채우라는 겁니다. ก็บอกให้เติมน้ำให้เต็มโอ่งใหญ่เหล่านั้น 예, 물을 채웠습니다. แล้วก็เติมให้เต็ม 그 다음에 포도주를 달라는 손님들에게 연회장에게 갖다 주라는 거예요. แล้วบอกว่าให้เอาน้ำนั้นเอาไปให้กับพวกเจ้าภาพ และคนที่อยากจะกินเหล้าองุ่น 하인들은 이렇게 이야기했을 겁니다. พวกคนใช้คงจะบอกว่า 예수님, พระเยซู 이 항아리에 우리가 물을 채웠습니다. เราเป็นคนตักน้ำมาใส่ในโอ่งนะ 우리입니다. นี่มันน้ำนี่ 저 사람들은 물 달라고 한 게 아니고요. พวกเขาไม่ได้ต้องการน้ำ 포도주를 달라고 이야기를 They're asking 했습니다. พวกเขาต้องการเหล้าองุ่น 물론 예수님 아시고 계시죠. ใช่ครับพระเยซูก็ทราบ 하인들은 물이라고 했고요. พวกคนใช้บอกว่าเป็นน้ำ 예수님은 포도주라고 이야기를 했습니다. พระเยซูบอกว่าเป็นเหล้าองุ่น 이것이 갈릴리 가나의 예수님의 처음 표적이었습니다. นี่ก็คือการอัศจรรย์ครั้งแรกของพระเยซูที่หมู่บ้านคานาแคว้นกาลิลี 저희 무슨 의미를 이야기하고 있습니까? กำลังพูดเรื่องอะไรครับ 자, 예수님은 포도주라 하고 하인은 물이라고 했습니다. พระเยซูบอกว่าเป็นเหล้าองุ่นคนใช้บอกว่าเป็นน้ำครับ 누구 생각이 맞습니까? ความคิดของใครถูกครับ 당연히 하인들의 이야기가 맞죠. แน่นอนว่าคำพูดของพวกคนใช้ถูกใช่ไหมครับ 그러나 하나님 세계에서는 틀린 겁니다. เปล่าในโลกของพระเจ้าผิดครับ 하나님이 세계에서는 예수님이 포도주라고 하는 그 포도주 그 말이 맞는 겁니다. ในโลกของพระเจ้าถ้าพระเยซูบอกว่าเป็นเหล้าองุ่นนั่นก็คือถูกครับ 예, 그 물은 포도주로 변했고요. น้ำนั้นเปลี่ยนกลายเป็นเหล้าองุ่น 포도주로 인하여 많은 손님들에게 연회장들에게 또 그 주인들에게 큰 기쁨이 되었습니다. แล้วเหล้าองุ่นนั้นก็ทำให้คนมากมายคนที่มาร่วมงานเจ้าภาพได้มีความสุข 이 이야기는 갈릴리 가나에 그냥 물이 포도주로 변한 이야기만 아니라 นี่ไม่ใช่เรื่องแค่เปลี่ยนน้ำให้กลายเป็นเหล้าองุ่นในหมู่บ้านคานาแคว้นกาลิลี 바로 우리의 이야기라는 것입니다. แต่เป็นเรื่องของเรานั่นเอง 우리가 볼 때, เมื่อเรามอง 하나님이 볼 때 เมื่อพระเจ้ามอง 전혀 다르다는 것입니다. แตกต่างกันนั่นเอง 자, 그래서 하나님은 모세에게 너 그거 뱀이야. พระเจ้าจึงบอกกับโมเสสว่านี่คืองู 그거 너를 해치는 거야. นี่มันทำร้ายเธอ 모세, 아닙니다 하나님. โมเสสก็เอ้ยไม่ใช่นะพระเจ้า 이거 지팡이에요. นี่มันไม้เท้า 나를 지켜줬어요. มันปกป้องฉัน 보호자예요. มันคอยช่วยดูแลฉัน 이것만 잡고 있으면 내 마음이 든든해요. ถ้าฉันจับไม้เท้านี้ไว้ฉันก็จะรู้สึกปลอดภัย 이게 그 모세의 생각이었습니다. ครับนั่นคือความคิดของโมเสส 하나님 아니라는 겁니다. พระเจ้าบอกไม่ใช่ 그리고는 그 잡고 있는 지팡이를 던지라고 했습니다. หลังจากนั้นให้ปล่อยไม้เท้าที่อยู่ในมือนั้นไป 그래서 모세의 손에서 놓았죠. แล้วโมเสสก็ปล่อยจากมือ 뱀이 되었습니다. กลายเป็นงู 깜짝 놀랐습니다. โมเสสก็ตกใจมาก 그리고 그 뱀은 모세를 물려고 했습니다. แล้วงูนั้นก็คิดจะกัดโมเสส 그래서 모세는 도망을 가게 됐죠. โมเสสก็เลยหนี 도망가는 모세를 하나님 부릅니다. พระเจ้าเรียกโมเสสที่กำลังหนี 모세야, โมเสส 너 저
뱀의 꼬리를 잡아. เธอไปจับหางงูสิ 뭐라고요? ว่าไงนะครับ 그러면 이 뱀이 나를 물지요. เดี๋ยวงูนี้ก็กัดผมหรอก 그럼 뱀 꼬리 잡아봐요. คุณลองไปจับหางงูสิ 뱀이 Snake 돌아와서 bite the 물지요. งูก็จะหันกลับมากัดคุณ 자, 그래서 모세가 두려워하고 있는데 แล้วโมเสสก็เลยกลัวอยู่ 그래서 모세가 그 뱀 꼬리를 잡았죠. แล้วโมเสสก็เลยจับหางของงู 근데 지팡이가 되었습니다. และกลายเป็นไม้เท้า 자, 지팡이라 할 때 하나님은 뱀이라 하시고요. ตอนที่บอกว่าเป็นไม้เท้าพระเจ้าบอกเป็นงู 이제는 뱀이라 할 때 하나님 또 지팡이라고 ต 하십니다. อนที่คนบอกว่าเป็นงูพระเจ้าบอกว่าเป็นไม้เท้า 하나님 왜 이거 모세에게 보여주신 겁니까? ทำไมพระเจ้าถึงได้ให้โมเสสเห็นแบบนี้ 모세는 내가 이거 지팡이라 할 때, 나를 보호했다 할 때 ตอนที่โมเสสบอกว่านี่คือไม้เท้านี่ปกป้องฉัน 하나님은 뱀이라고 하고 พระเจ้าบอกว่านั่นคืองู 사단이라고 พ 이야기하고 ระเจ้าบอกว่านั่นคือมารซาตาน 여러분 오늘 우리가 사역을 하거나 또 우리가 신앙을 할 때도 이런 경우들이 참 많습니다. ทุกท่านครับเมื่อตอนที่พวกเราใช้ชีวิตฝ่ายจิตวิญญาณหรือตอนที่เรารับใช้ก็เช่นเดียวกันครับ 때로는 이거 내가 잘했어. หลายครั้งเราคิดว่าเอ้ยอันนี้เราดีอ่ะ 아 이거 진짜 하나님으로 말미암아 됐어. เฮ้ยอันนี้เป็นโดยพระเจ้าจริง ๆ เลย 아 이거 너무 멋있네. เฮ้ยอันนี้เท่มากเลย 좋다. เฮ้ยอันนี้ดีจังเลย 하나님으로 말미암아 됐네. เฮ้ยอันนี้เป็นโดยพระเจ้า 그래서 때로는 우리가 기뻐할 때도 บางครั้งตอนที่เราดีใจ 하나님 볼 때는 너 그거 아니야. 너 도리어 그거 너를 해칠 수 있어. แต่บางครั้งพระเจ้าก็มองว่านี่ไม่ใช่ บางครั้งมันทำร้ายเธอ 제가 지금부터 한 15년 전에 지방의 도시에서 큰 예배당을 건축한 적이 있었습니다. เมื่อประมาณสัก 15 ปีที่แล้วผมมีโอกาสได้สร้างอาคารแห่งหนึ่งที่ต่างจังหวัด 그래서 5층으로 해서 큰 빌딩을 예배당을 건축을 했습니다. เป็นอาคาร 5 ชั้นเป็นคริสตจักรเป็นโบสถ์ที่ใหญ่ 사진 하나 나중에 보여드리겠습니다. เดี๋ยวจะเอารูปขึ้นให้ด้วยนะครับ 자, 그래 사진을 여러분 보시면 알겠지만 이거 아주 그 지역에서는 제일 큰 예배당을 지었습니다. ถ้าว่าพวกคุณดูจากรูปแล้วก็น่าจะทราบว่ามันเป็นโบสถ์ที่ใหญ่มากๆเลยในเขต 야, นั้ 그래서 น 저는 너무 만족했습니다. แล้วผมก็รู้สึกภูมิใจมากเลย 하나님 우리에게 땅을 주셨어. โอ้พระเจ้าให้ที่ดินนี้กับเรา 또 우리에게 많은 연보를 주셔서 우리가 건축을 하게 됐어. เอาพระเจ้าได้ให้เงินถวายมากมายกับเราและให้เราได้ก่อสร้าง 우리가 건축 허가를 낼 때 ตอนที่พวกเราขออนุญาตก่อสร้าง 적극적으로 도와주셨어요. พระเจ้าก็ช่วยพวกเราอย่างน่าอัศจรรย์ 많은 일꾼들이 와서 이 예배당에 봉사를 했을 และมีคน 때 งานมากมายอาสามาช่วยกันสร้างอาคารนี้ 나는 하나님으로 말미암는 그 놀라운 일들 속에 내 마음은 허무한 마음을 가지고 있었습니다. จิตใจของผมก็รู้สึกภูมิใจกับการงานที่พระเจ้าได้ท 야, 예배당을 잘 지었어. ำโอ้สร้างโบสถ์ได้ดีมาก 야, 이 지역에서 이 도시에서 제일 큰 예배당이잖아. โอ้เป็นโบสถ์ที่ใหญ่โตที่สุดในเขตพื้นที่จังหวัดนี้แล้ว 야, 하나님이 나에게 주시는 이거 놀라운 역사야. โอ้นี่เป็นการทำงานอัศจรรย์ของพระองค์ที่พระองค์ให้กับเรา 저는 그런 마음에 젖어 있었습니다. ผมก็อยู่กับจิตใจแบบนี้ 한 번은 저의 스승이신 우리 박옥수 목사님께서 이제 그때 저희 이 교회에 방문을 했습니다. ครั้งหนึ่งอาจารย์พระกกซูซึ่งเป็นอาจารย์คุณครูของผมก็ได้มาเยี่ยมที่ผม 그래서 이제 우리가 헌당 예배를 이제 드리는데요. ตอนนั้นพวกเราก็นมัสการเปิดโบสถ์ 그래서 나는 그 예배당을 잘 지은 것도 많은 간증을 주신 것 때문에 내가 목사님 앞에 자랑을 하면서 막 내가 이제 막 이제 좋은 이야기를 했습니다. ผมก็พูดเรื่องที่ดีเยอะแยะมากมายได้อวดว่าพระเจ้าได้ทำงานยังไงในการสร้างโบสถ์ 갑자기 목사님께서 저에게 이야기하셨습니다. อยู่ดีๆอาจารย์ก็บอกกับผมว่า 이 목사, อาจารย์ลี 이 목사가 이 예배당을 잘 지은 것 때문에 야 내가 예배당을 잘 지었어 하고 허무한 마음 가져본 적이 없는가? อาจารย์ลีไม่มีจิตใจที่ภูมิใจในการสร้างอาคารหรอกครับ 예, 목사님 제 마음에 그런 마음 많았습니다. 내가 예배당 잘 지었구나 하는 그런 마음 많았습니다. โอ้อาจารย์ผมมีจิตใจนั้นเยอะนะครับผมรู้สึกภูมิใจมากๆเลยในการสร้างโบสถ์ดี 목사님이 정색을 하시면서 이 목사 그러면 큰일 나. อาจารย์ก็ทำหน้าตึงเครียดแล้วบอกโอ้ยอันตรายมากเลยนะ 자네 그 마음 가지고 있으면 그 저주받아 망해. ถ้าเธอมีจิตใจแบบนี้จะเป็นที่แช่งสาปมันจะถูกล้มเหลวนะ 저는 한 번도 그렇게 생각하지 않았습니다. ผมไม่เคยคิดอย่างนั้นเลยสักครั้งเดียว 난 예배당 잘 지었다고 생각했고 ผมก็คิดว่าสร้างโบสถ์ได้ดี 많은 간증을 주셨다고 생각해요. และคิดว่าพระเจ้าให้คำพยานมากมาย 자, 이 도시의 제일 큰 예배당이잖아. ก็นี่เป็นโบสถ์ที่ใหญ่โตที่สุดในเมืองนี้นี่ 자, 내 마음에 하나님이라고 했지만 종은 정확하게
내 마음을 살펴본 겁니다. ผมอาจจะบอกว่าเป็นเพราะพระเจ้า แต่ผู้รับใช้ได้ชี้จิตใจของผม 많은 성경에뿐만 아니라 제 주변에도 많은 사람들이 하나님의 큰 역사를 이루고도 교만해져서 결국은 버림을 받는 많은 경우들을 본 적이 있었습니다. ในพระคัมภีร์และคนรอบข้างผมเยอะแยะมากมาย ผมก็ได้เห็นว่าคนล้มลงเพราะการทำงานเยอะแยะมากมายที่เขาได้ทำ 그래서 그때 15년 전에 목사님께서 자네 흐뭇한 마음 가지며 큰일 나 저주받아 망해라는 그 말씀은요. 15 ปีที่แล้วตอนที่อาจารย์บอกว่าถ้ามีจิตใจแบบนี้อันตรายนะนี่จะเป็นถูกแช่งสาปนะจะล้มลงนะ ตอนนั้น 합치 하나님은 나에게 종을 통해서 가르쳐주는 큰 계시라고 생각이 들어집니다. ผมได้คิดว่าอ๋อนี่คือสิ่งที่พระเจ้ากำลังจะสอนผมโดยผ่านทางผู้รับใช้ 그 후로도 제가 아프리카 선교를 담당을 했기 때문에 자주 아프리카를 간 적이 있는데요. หลังจากนั้นผมมีโอกาสได้รับผิดชอบเขตพื้นที่แอฟริกาและไปแอฟริกาบ่อย 예, 거기 아프리카에서 일어나는 그 놀라운 구원의 역사가 귀한 간증들이 제가 많았을 때 ๆแล้วเมื่อตอนที่ได้ฟังคำพยานเยอะแยะมากมายการทำงานของพระเจ้าเยอะแยะที่แอฟริกา 저는 그때 나도 모르게 내 마음에 허무한 마음을 가진 적이 많았습니다. ตอนนั้นผมก็มีจิตใจที่รู้สึกภูมิใจขึ้นมาโดยไม่รู้ตัวหลายครั้ง 그때 목사님은 내 곁에 없었지만 목사님의 음성은 내게 자주 들렸습니다. ตอนนั้นอาจารย์ไม่ได้อยู่ข้างผมก็จริงแต่ได้ยินเสียงเหล่านั้นก้องอยู่ในใจผม 자네 이번 아프리카 일로 허무한 마음을 가져본 적 있나? เธอมีจิตใจภูมิใจเพราะงานแอฟริกาในครั้งนี้หรือเปล่า 내가 깜짝 놀라죠. ผมก็ตกใจมาก 목사님 음성으로 나에게 말한 건 아니지만 ถึงแม้อาจารย์จะไม่ได้พูดกับผมอย่างนั้น 내 마음에 정말 하나님 나에게 보여준 계시다라는 마음이 들어집니다. แต่ผมรู้สึกว่านั่นก็คือสิ่งที่พระเจ้าได้ให้ผมเห็น 그래서 저는 그 모든 마음을 다 비우고 หลังจากนั้นผมก็ได้วางจิตใจทุกอย่างลง 주님 정말 나는 아무것도 아닙니다. พระเจ้าครับผมไม่ได้มีอะไรเลยครับ 정말 주님이 하셨습니다. นี่เป็นสิ่งที่พระองค์ทำครับพระองค์ 난 정말 악하고 더럽고 엄란한 놈입니다. ผมเป็นแค่คนที่ชั่วร้ายสกปรกและเป็นคนลามก 저주를 받아 정말 마땅한 사람입니다. ผมเป็นคนที่สมควรที่จะถูกแช่งสาปด้วยซ้ 그런데 진짜 하나님 은혜 입어가지고 이런 일들을 하게 된 겁니다. ำแต่ผมได้รับพระคุณจากพระเจ้าในการทำงานนี้ 저는 그때 이후로부터 자주 내 마음이 높아지는 마음 앞에 ตั้งแต่หลังจากนั้นเมื่อหลายครั้งที่จิตใจของผมจะสูงขึ้น 하나님 종이 나에게 말씀해주는 그 말씀은 내게 마치 밤하늘의 캄캄한 바다 위에 등대와 พระ 같았습니다. คำที่ผู้รับใช้ของพระองค์ได้พูดในวันนั้นเป็นเหมือนกับแสงสว่างที่ส่องเหมือนประภาคาร 그래서 캄캄하지만은 등대의 불빛을 보고 배가 그것을 향하여 나가는 것처럼 ถึงแม้จะมืดแต่ด้วยแสงสว่างนั้นทำให้เรือสามารถล่องไปได้เรื่อย 자네 흐뭇한 마음 가진 이 목사 흐뭇한 마음을 가진 적이 있나? ๆ อาจารย์ลีเคยมีจิตใจภูมิใจหรือเปล่า 말씀 하나는 พระคำนี้คำเดียว 내 신앙에 있어서 내 사역에 있어서 정말 등대와 같이 되었습니다. เป็นเหมือนประภาคารในชีวิตของผมชีวิตฝ่ายจิตวิญญาณและการรับใช้ 하나님 지금 모세를 통하여 이 이스라엘 백성들을 이끄는 놀라운 일들을 지금 하나님 준비하고 ตอน 계시는데 นี้พระเจ้ากำลังเตรียมงานเพื่อที่จะจูงนำคนอิสราเอลออกจากอียิปต์โดยผ่านทางโมเสสเป็นเรื่องสำคัญมาก 하나님 모세를 불렀습니다. พระเจ้าได้เรียกโมเสส 모세가 능력이 있고 힘이 있어서가 아니라 ไม่ได้เป็นเพราะว่าโมเสสเขามีกำลังหรือความสามารถ 자기 생각을 버리고 แต่ทิ้งความคิดของตัวเอง 이 말씀 그대로 받아들일 수 있는 그 사람을 하나님 찾은 거죠. และคนนั้นที่สามารถรับพระคำของพระเจ้าได้โดยตรง 40살 때가 아니라 나이 80살 때 하나님 모세를 เพ 불렀어요. ราะฉะนั้นพระเจ้าจึงได้เรียกโมเสสไม่ใช่ตอนอายุ40แต่เป็น 모세가 난 아무것도 할 수 없어. 80โมเสสคิดว่าโอ้ฉันทำอะไรไม่ได้เลย 나는 이제 머리가 하얘. เพราะตอนนี้ฉันผมขาวหมดแล้ว 난 이제 40년 동안 양치는 동안에 나는 애굽에 40년 동안 배웠던 모든 학문과 학술 다 잃어버렸어. โอ้ยฉันลืมพวกความรู้ต่างๆที่ฉันเคยเรียนที่อียิปต์มาทั้งหมด40 ปีแล้ว 하나님은 그때 하나님께서는 역사하시는 것을 볼 수 있습니다. เราจะเห็นได้ว่าพระเจ้าทำงานตอนนั้น 너 지팡이 아니야. นั่นไม่ใช่ไม้เท้านะ 너 그거 너 도우는 거 아니야. นั่นไม่ใช่สิ่งที่ช่วยเธอนะ 너 도리어 그 뱀이야. 난 너 뱀งู. 해치는 거야. นั่นเป็นงูนั่นเป็นสิ่งที่ทำร้ายเธอ 아닙니다 하나님. ไม่ใช่ครับพระเจ้า 돕는 보호고 나의 의지하는 지팡이입니다. นี่เป็นไม้เท้าที่ผมพึ่งพามันปกป้องผม 하인들 아닙니다. 이거 물입니다. พวกคนใช้บอกเอ้ยไม่ใช่นี่มันน้ำ 우리가 물을 채운 건데요. เราเป็นคนตักน้ำมา 예, 그런 것처럼 우리가 보는 눈이 있습니다. เช่นเดียวกันครับเรามีตาที่เรามอง 예, 이스라엘 백성들 12 정탐꾼들은 뭐라고 이야기합니까? ใช่ครับในอิสราเอลคนสอดแนม12 คนบอกว่าอะไรครับ 예, 그들은 자기들이 본 것을 이야기를 한 거예요. พวก10 คนบอกถึงสิ่งที่พวกเขาเห็น
야, 지금 현재 그 가나안 족속들은 키가 큰 아나 족속들이 있더라. 네피림 족속들이 거기 있더라. โอ้ดูสิในนั้นน่ะมีคนตัวใหญ่มากพวกอานา 우린 그들을 이길 수가 พวก 없어. เราชนะเขาไม่ได้หรอก 우린 그들을 보기에 메뚜기야. พวกเราเป็นเพียงแค่ตั๊กแตนเมื่อเขามอง 맞습니다. ใช่ครับ 정확한 이야기입니다. นั่นเป็นเรื่องที่ถูกต้อง 그들이 거짓말한 게 아니고요. พวกเขาไม่ได้โกหก 진짜 말 맞습니다. พวกเขาคำพูดถูก 그러나 하나님 볼 때는 แต่เมื่อพระเจ้ามอง 흘린 겁니다. เป็นสิ่งที่ผิด 물입니다. นี่มันน้ำ 흘린 겁니다. ผิดครับ 지팡이입니다. นี่ไม้เท้า 보호했습니다. นี่ปกป้องฉัน 흘린 거라는 ผิด 것입니다. นั่นเองครับ 하나님 그걸 보여주시길 원하신다. พระเจ้าต้องการที่จะโชว์สิ่งนี้ให้เราดู 그다음 또 하나님이 이제 모세에게 부릅니다. และพระเจ้าก็ได้เรียกโมเสสอีกครับ 1절입니다. ในข้อที่ 여호와께서 또 가라사대 네 손에 품을 넣으라 하심에 손을 품을 넣었다가 내어 보니 그 손이 문둥병이 발하여 눈같이 흰지라. 6 พระเจ้าตรัสกับโมเสสอีกว่าเอามือสอดไว้ที่อกของเจ้าท่านสอดมือไว้ที่อกเมื่อชักมือออกมือของท่านก็เป็นโรคเรื้อนขาวเหมือนหิมะ 이제 7절에 가라사대 네 손을 다시 품에 넣으라 하심에 그가 다시 손에 품을 넣었다가 내어 보니 손이 여상하더라. ข้อที่ 7 พระองค์ตรัสว่าเอามือสอดไว้ที่อกอีกครั้งหนึ่งโมเสสก็สอดมือเข้าที่อกอีก แล้วเมื่อท่านชักมาดูเถิดมือนั้นกลับกลายเป็นเหมือนเนื้อหนังส่วนอื่นของท่าน 이제 하나님이 두 번째 모세에게 또 말합니다. พระเจ้าตรัสบอกกับโมเสสเป็นครั้งที่สอง 모세야 너 손 한 펴 봐. โมเสสเธอแบมือดูสิ 너 손 어때? มือเธอเป็นไง 하나님 โอ้ 깨끗한데요. พระเจ้าก็ไม่มีอะไรนี่ครับ 깨끗해? อ๋อสะอาดเหรอ 예 깨끗한데요. โอ้ก็ดูสะอาดนะครับ 아니야 네 손 더러워. ไม่มือเธอสกปรก 아니 깨끗한데요. ไม่นะครับมันก็สะอาดดี 보세요 하나님 깨끗하잖아요. ดูสิครับพระเจ้ามันก็ดูสะอาดดีนะครับ 너 손에 품에다가 넣어 볼래? เธอลองเอาใส่เข้าไปในอก 네, เธอ 넣었습니다. อ่ะลองใส่ 그리고 너 한번 끄집어내 볼래? อ่ะแล้วเอาออกมาสิ 예, 냈습니다. เอาออกมาดู 깜짝 놀랐습니다. โอ้ตกใจมาก 문둥병이 발해가지고 희게 된지라. เพราะว่ามันมีโรคเลื้อนและขาว 오 하나님 내 손이 왜 이랬습니까? โอ้พระเจ้ามือผมเป็นอะไรไป 문둥병이 더러워졌습니다. นี่มันเป็นโรคเลื้อนมันกลายเป็นสกปรก 모세, โมเสส 너 아까 깨끗하다 했지? ไหนเธอบอกว่าสะอาดไง 예. ใช่ครับ 지금은 แล้วตอนนี้ล่ะ 하나님 문둥병이 더럽습니다. โอ้พระเจ้านี่มันโรคเลื้อน 더럽습니다. สกปรกครับ 안 더러운데? ไม่สกปรกนะ 깨끗한데? สะอาดนะ 아닙니다. 하나님 보십시오. 문둥병이 더럽잖아요. ไม่ใช่ครับพระเจ้าดูสินี่เป็นโรคเลื้อนแล้ว 야, 너 깨끗해. นั่นสะอาด 품에 넣어봐. ใส่ลงไปในอกดูสิ 그래 끄집어내봐. แล้วเอาออกมา 깨끗하게 됐네. เอ้าสะอาด 깨끗하게 됐네요. เอ้าพระเจ้าสะอาดครับ 역시 마찬가지입니다. เช่นเดียวกันครับ 모세가 자기가 깨끗하다 할 때 โมเสสตอนที่เขาบอกว่าสะอาด 더럽다 하시고 พระเจ้าบอกว่าสกปรก 모세가 더럽다고 할 때 ตอนที่โมเสสบอกว่าสกปรก 하나님 깨끗하게 하셨습니다. พระเจ้าทำให้สะอาด 우리는 이 말은 무슨 뜻입니까? นี่แปลว่าอะไรครับ 내가 손으로 하는 모든 일들. สิ่งที่เราทำด้วยมือของเรา 아, 내가 선한 일들을 많은 일들이 있습니다. สิ่งดีๆมากมายที่เราทำ 하나님은 그 일들 선하지 않다고 이야기합니다. พระเจ้ากลับบอกว่านั่นไม่ได้เป็นสิ่งที่ดี 우리가 하는 어떤 정성된 어떤 성실한 것으로 한다 하더라도 우리 인간에게서 나온 거는 선이 될 수가 없습니다. ไม่ว่าจะเป็นอะไรที่เราทำไม่ว่าจะเป็นความดีขนาดไหนจะมาจากมนุษย์ตอนนั้นก็ไม่ได้ดี 그래서 모세는 하나님께서 네 손 깨끗해 안 깨끗해 너 더러워. เพราะฉะนั้นพระเจ้าก็เลยบอกว่าโมเสสมือของเธอสะอาดแล้วไม่ได้สะอาด 지금 하나님 그걸 보여주고 계십니다. พระเจ้ากำลังโชว์สิ่งนี้ให้เห็น 자, 그래서 모세의 생각을 바꾸는 것입니다. และเปลี่ยนความคิดของโมเสส 하나님 이거 나 지금까지 지팡이 나 보호했습니다. พระเจ้าที่ผ่านมาไม้เท้านี้ปกป้องผม 너를 해치는 뱀이야. ไม่นั่นคืองูที่ทำร้ายเธอ 내가 손으로 한 일이 정말 선한 일이 많습니다. พระเจ้าผมทำดีมากมายด้วยมือ 네 손으로 하는 건 다 더러운 거야. ไม่ด้วยสิ่งที่มือทำเป็นสิ่งที่สกปรก 또 세 번째 또 보여주죠. และครั้งที่3อีก 9절입니다. ในข้อที่ 너는 하수를 조금 치아에다가 육지에 부어라. 네 취한 하수가 육지에서 피가 되리라. 9 จงตักน้ำในแม่น้ำนายมานิดหน่อยและเทลงที่ดินแห้งแล้วน้ำที่เจ้าตักมาจากแม่น้ำนั้นจะกลายเป็นเลือดบนดินแห้งนั้น 나일강입니다. นี่คือแม่น้ำนาย 나일강은 모든 주변에 있는 사람들의 생명의 젖줄입니다. แม่น้ำนายเป็นแหล่งชีวิตสำหรับคนมากมายรอบๆนั้น 생명입니다. เป็นชีวิต 생수입니다. เป็นน้ำแห่งชีวิต 강입니다. เป็นแม่น้ำ 하나님 뭐라고요? แล้วพระเจ้าบอกว่าอะไร 사망이요. ความตาย 그 죽음이야. นั่นคือความตาย 피야. นั่นมันเลือด 예. ฮะ 자, 여러분. 모세는 이제 자기가 본 옳다고 하는 게 뭐가 있습니까? ทุกคนครับแล้วสิ่งที่โมเสสมองว่าถูกมีอะไรบ้างครับ 아무것도 없습니다. ไม่เหลือแล้ว 하나님, พ
พระเจ้า 내가 보는 게 다 틀렸습니다. สิ่งที่ผมมองเห็นมันผิดหมดเลย 이엔 선한 것이 없네요. มันไม่ได้มีอะไรดีในผมเลย 저는 모든 것이 거짓이네요. พระเจ้าสิ่งที่มาจากผมมันมุสาหมดเลย 그렇게 고백할 수 있는 사람, คนที่สามารถสารภาพแบบนี้ได้ 하나님 그 사람 통해서 일하십니다. พระเจ้าทำงานโดยผ่านทางคนนั้นครับ 뭔가 내 생각이 옳다고 생각하고 ตอนที่คิดว่าความคิดของฉันถูกต้อง 뭔가 내가 할 수 있다라고 생각하는 사람은 สำหรับคนที่คิดว่าฉันทำอะไรบางอย่างได้ 어떤 일도 할 수가 ก็ 없습니다. จะทำอะไรไม่ได้เลย 우리 예수님께서 2000년 전에 이 땅에 인간의 몸으로 내려오셨을 พระเยซูลงมาบนโลกนี้เมื่อ 2,000 ปีที่แล้วในร่างกายของมนุษย์ 그때 예수님께서 마태복음 7장에 좋은 나무와 나쁜 나무에 관한 이야기를 하십니다. ในมัทธิวบทที่ 7 พระองค์ได้พูดถึงต้นไม้ดีและต้นไม้เลว 거기에 보면은 나쁜 나무가 좋은 열매를 맺을 수 없다고 합니다. ในนั้นจะบอกว่าต้นไม้เลวจะไม่สามารถให้ผลดีได้ 또 반대로 좋은 나무가 나쁜 열매를 맺을 수 없다고 합니다. ในทางตรงกันข้ามต้นไม้ดีก็ไม่สามารถออกผลเลวได้ 자, 거기에 우리가 좋은 나무는 예수님을 가리키고요. ในนั้นต้นไม้ดีกำลังหมายถึงพระเยซู 나쁜 나무는 바로 오늘 우리 인간을 이야기하고 있습니다. ต้นไม้เลวกำลังหมายถึงมนุษย์เรานั่นเองครับ 그리고 우리 인간에게는 선한 것이 전혀 있을 수 없습니다. มนุษย์เราไม่มีทางมีสิ่งที่ดีได้เลยนั่นเอง 그래서 우리 인간은 나쁜 나무기 때문에 좋은 열매를 절대 맺을 수가 없습니다. เพราะว่ามนุษย์เราเป็นต้นไม้เลวไม่สามารถมีผลดีได้เลยครับ 성실해도 안 되고 ต่อให้เราซื่อสัตย์ขนาดไหน 정직하거나 착해도 안 됩니다. ต่อให้เราเป็นซื่อตรงขนาดไหนหรือดีขนาดไหนก็ตาม 우리 인간에게 나오는 모든 것들은 다 거짓되고 다 악한 거기 때문입니다. สิ่งที่มาจากมนุษย์เราเป็นสิ่งที่มุสาและเป็นสิ่งที่ชั่วร้ายทั้งหมดนั่นเอง 오직 좋은 나무 한 그루 있다면 그는 예수님 나무밖에 없습니다. มีต้นไม้ดีต้นเดียวเท่านั้นก็คือพระเยซูเท่านั้นเอง 그래서 그 사실을 자기에게 선한 것이 없다는 그 사실을 발견한 사람은 และสำหรับคนที่ค้นพบความจริงว่าตัวเองไม่ได้มีอะไรดีเลย 자기에게서 나오는 모든 것이 거짓되고 틀렸다는 걸 아는 사람은 คนที่รู้ว่าสิ่งที่ออกมาจากตัวเองเป็นสิ่งที่มุสาและเป็นสิ่งที่ผิด 자기를 십자가에 못 박을 것입니다. เขาก็ได้แต่ตึงเขาบนไม้กางเขน 부인하게 될 것입니다. เขาก็จะได้แต่ปฏิเสธตัวเอง 자기를 버리게 될 겁니다. เขาจะได้แต่ต้องทิ้งตัวเอง 그리고 예수 그리스도의 마음을 받아들이게 될 것입니다. แล้วก็รับจิตใจของพระเยซูคริสต์ 그리고 예수님의 마음을 통해서 하나님은 역사를 하실 것입니다. และพระเจ้าก็จะทำงานโดยผ่านทางจิตใจของพระเยซู 마치 하늘의 미랄이 땅에 떨어져 죽으면 죽지 않으면 하늘 그대로 남지만 เหมือนเมล็ดข้าวเมล็ดหนึ่งถ้าหากว่าตกลงไปบนดิน แล้วไม่ตายมันก็จะอยู่อย่างนั้น 예 죽으면 많은 열매를 맺는다라고 이야기하고 있습니다. แต่ถ้าหากว่ามันตายเนี่ยมันก็จะเกิดผลเยอะแยะมากมาย 그런 것처럼 오늘 우리가 보고 있는 이 세계가 끝이 난다면 เช่นเดียวกันที่วันนี้สิ่งที่เราเห็นอยู่มันจบลง 하나님 우리를 통해서 놀랍게 역사하실 수 있는 พ 것입니다. ระเจ้าจะสามารถทำงานอย่างน่าอัศจรรย์โดยผ่านทางเรา 자, 그래서 이제 모세를 통해서 하나님 이스라엘 백성들을 애굽에서 이끌어내시는 일들을 하는 것을 볼 수 있습니다. จะเห็นได้ว่าพระเจ้าจึงได้ทรงใช้โมเสสในการพาคนอิสราเอลออกจากอียิปต์ 예. 자, 그래서 하나님은 이제 6월절의 어린 양의 그 피를 문 임방에다가 바르고요. แล้วพระเจ้าก็ให้ทาเลือดที่วงกบประตูในวันปัสกา 그리고 그 안에서 문을 닫고 고기를 먹고요. แล้วก็ให้ปิดประตูอยู่ข้างในนั้นกินเนื้อ 그리고 누룩이 없는 그 무교병을 이제 그들은 먹게 되는 แล้ว 것이죠. พวกเขาจะต้องกินขนมปังไร้เชื้อ 자, 그날 하나님은 천사를 보내가지고 วันนั้นพระเจ้าส่งทูตสวรรค์มา 피를 바르고 떡을 먹는 그 집안 살리고 ให้บ้านที่ได้ทาเลือดและกินขนมปังได้มีชีวิต 그러나 그 피가 바르지 않고 떡을 먹지 않는 모든 가정들은 남자들은 장자들과 짐승들 물은하고 다 죽임을 당합니다. แต่ทุกบ้านที่ไม่มีเลือดทาอยู่ แล้วก็ไม่ได้กินขนมปังไร้เชื้อ ก็จะได้ตายทั้งหมด ไม่ว่าจะเป็นบุตรหัวปีของคนหรือสัตว์หรือทั้งหมด 이제 피가 발라져 있고 무교병을 먹는 그 이스라엘 집에는 한 명도 죽지 않았습니다. บ้านของคนอิสราเอลที่มีเลือดทาอยู่แล้วกินขนมปังไร้เชื้อไม่มีใครตายสักคนเดียว 제가 아까 이야기했죠. 애굽은 사자와 같다고 했고요. เหมือนที่ผมบอกว่าอียิปต์เป็นเหมือนสิงห์ 이스라엘은 토끼와 같답니다. ส่วนอิสราเอลเป็นเหมือนกระต่าย 어떻게 이스라엘이 애굽을 이겼습니까? แล้วอิสราเอลชนะอียิปต์ได้ยังไงครับ 어떻게 토끼가 사자를 이길 수 있습니까? แล้วกระต่ายชนะสิงห์ได้ยังไงครับ 그들은 두 가지였습니다. มีอยู่สองอย่างครับ 바로 유월절이라 하는 바로 어린 양의 피를 문에다가 뿌리는 일이었고요. นั่นก็คือปัสกาที่ต้องทาเลือดของลูกแกะไว้ที่วงกบประตู
누룩 없는 떡을 먹는 무교절로 그들은 두 가지를 지켰습니다. แล้วก็วันขนมปังไร้เชื้อที่ต้องกินขนมปังที่ไร้เชื้อ 바로 성경에서 6월절의 그 어린 양은 예수 그리스도를 이야기해 주고 있습니다. ลูกแกะที่อยู่ในวันปัสกาคือพระเยซูคริสต์ 그 양으로 말미암아 이스라엘 백성을 애굽에서 이끌어내는 것처럼 ด้วยแกะนั้นที่ได้นำพาคนอิสราเอลออกจากอียิปต์ 예수 그리스도의 그 보혈은 큰 애국과 같은 이 사단의 건세, 그 사망의 건세에서 오늘 우리를 이끌어내는 이야기죠. พระโลหิตของพระเยซูนำพาเราออกมาจากดินแดนของมารซาตานเหมือนกับอียิปต์แห่งนี้ 그럼 어떻게 이스라엘 백성들은 애굽을 이길 수 있었습니까? คนอิสราเอลชนะอียิปต์ได้ยังไงครับ 바로 6월절과 무교절이었습니다. เพราะวันปัสกาและขนมปังไร้เชื้อ The 바로 unleavened 어린 bread. 양의 피와 무교병이었습니다. คือเลือดของลูกแกะและขนมปังไร้เชื้อนั่นเอง 이게 성경학자들은 BC 1490년경이라고 합니다. นักวิชาการพระคัมภีร์บอกว่านั่นก็คือปีก่อนคริสตศักราช 1490 예. 그리고 난 후에 예수님께서 약 1500년 후에 이 땅에 오셨습니다. พระเยซูได้มาหลังจากนั้นประมาณ 1,500 ปี 그리고 예수님은 6월절 이 절기 때 어린 양이 되시기 위하여 예수님의 십자가에 못 박혀 피를 흘리십니다. พระเยซูได้ถูกตึงบนไม้กางเขนและหลั่งพระโลหิตเพื่อที่จะเป็นแกะแห่งปัสกานี้ 예수님께서 그날 잡히시는 날 밤 제자들의 12제자를 불러놓고 마지막 만찬 성찬을 합니다. ในวันนั้นที่พระองค์ต้องถูกจับ ตอนนั้นได้รวบรวมสาวกทั้ง 12 คนและได้ทานมหาสนิทด้วยกัน 그리고는 예수님은 제자들에게 떡과 잔을 주십니다. และพระเยซูได้ให้ขนมปังและเหล้าองุ่นกับพวกสาวก 바로 우리 죄를 위하여 흘리는 그 피고 바로 예수님의 몸이라고 하셨습니다. นั่นก็คือพระโลหิตของพระองค์ที่จะหลั่งแล้วก็ร่างกายของพระเยซูคริสต์ 그걸 기념하라고 이야기를 했습니다. และบอกให้ระลึกถึงสิ่งนั้น 바로 6월절 무교절 절기를 이야기하고 ซึ่ง 있습니다. กำลังพูดถึงวันปัสกาและวันกินขนมปังไร้เชื้อ 이걸로 애굽을 이긴 것처럼 และด้วยสิ่งนี้ที่เอาชนะอียิปต์ 바로를 이겼던 것처럼 ได้เอาชนะฟาโรห์ 바로 오늘 예수님의 피와 예수님의 그 살을 성찬을 통해서 기념으로 하는 그 이유는 เหตุผลที่พวกเราได้ระลึกถึงพระองค์โดยผ่านทางพิธีมหาสนิทไม่ว่าจะเป็นขนมปังหรือเหล้าองุ่น 예, 예수님의 몸과 예수님의 그 피로 말미암아 오늘 우리는 사탄을 이기고 เพราะว่าพวกเราได้ชนะมารซาตานโดยกายของพระองค์และโลหิตของพระองค์ 우리는 사망을 이기고 ได้ชนะความตาย 심판과 저주를 이기고 ได้ชนะการพิพากษาและการแช่งสาป 우리는 질병을 이기고 และชนะโรคภัย 우리가 고통을 이겨버렸습니다. และได้ชนะความสิ้นหวังและความเจ็บปวด 그 예수님 และพระเยซูนั้น 이제 우리 안에 계십니다. ตอนนี้อยู่ในเรา 누구든지 예수 그리스도를 마음에 영접을 하고 ใครก็ตามที่ได้ต้อนรับพระเยซูเข้ามาในใจ 우리의 모든 죄가 영원토록 예수님으로 말미암아 우리가 어렵게 되어졌다는 사실을 믿는 자에게 และเชื่อว่าบาปของเราได้ถูกลบล้างและเป็นผู้ชอบธรรมนิรันดร์โดยผ่านทางพระเยซู 하나님 우리에게 주시는 놀라운 선물이라고 이야기할 수 있겠습니다. เป็นของประทานที่น่าอัศจรรย์ที่พระองค์ทรงให้กับเรา 그래서 예수님도 그 떡과 잔을 기념하라고 이야기했습니다. พระองค์จึงให้เราระลึกถึงขนมปังและเหล้าองุ่น 역시 오늘 우리 이 시대에 또 우리가 떡과 잔을 기념하고 있습니다. ในยุคสมัยนี้เราก็ยังระลึกถึงขนมปังและเหล้าองุ่น 바로 그 떡과 바로 포도주 예수님의 피 바로 오늘 우리 안에 있습니다. ขนมปังและเหล้าองุ่นนั้นก็คือเลือดของพระเยซูกายของพระเยซูอยู่ในเรา 우리가 예수님으로 말미암아 우리는 죄와 사단과 우리가 심판에서부터 정죄에서부터 이겼습니다. พวกเราได้รับชัยชนะจากการกล่าวโทษจากความบาปจากมารซาตานจากทุกอย่าง 할렐루야 주님을 찬양합니다. ฮาเลลูยาสรรเสริญพระเจ้า 우리 예수님으로 말미암아 오늘 우리가 이길 수 없는 죄를 이겼습니다. พวกเราได้ชนะบาปที่พวกเราไม่สามารถชนะได้เพราะพระเยซู 정죄를 이겼습니다. ชนะการกล่าวโทษ 심판을 이겼습니다. ชนะการพิพากษา 영원히 온전케 되었습니다. เราจึงกลายเป็นคนที่สมบูรณ์นิรันดร์ 할렐루야. ฮาเลลูยา 예, 그래서 우리는 바로 예수님의 그 피 유월절, 예수님의 그 몸 무교절로 인해서 우리는 애굽에서 자유를 얻었던 것처럼 เลือดของพระเยซูคือปัสกากายของพระเยซูคือขนมปังไร้เชื้อเหมือนที่คนอิสราเอลได้ออกมาจากอียิปต์ Body of 이스라엘 Jesus, 백성들처럼 unleavened 우리도 bread. 그렇게 자유를 얻게 되었습니다. แล้วพวกเราก็ได้เป็นอิสระเหมือนคนอิสราเอลเหล่านั้น 자, 하나님은 이 모세를 통해서 โดยผ่านทางโมเสส 네가 뭘 보고 있느냐? กำลังบอกว่าเราเห็นอะไรอยู่ 모세가 보고 있는 것은 지팡이였고 สิ่งที่โมเสสเห็นคือไม้เท้า 손가락 손이었고 มือที่สะอาด 하수였지만 และแม่น้ำ 하나님은
그것이 바로 너를 해칠 수 있는 사단이 될 수 있고 แต่พระเจ้ากำลังบอกว่านั่นจะเป็นมารซาตานที่ทำร้ายเธอก็ได้ 바로 네가 좀 깨끗하다지만 그 더러운 것이 될 수 있고 สิ่งที่เธอว่าสะอาดเป็นสิ่งสกปรกก็ได้ 생수라고 하지만 그게 정말 사망이 되어질 수 있다라는 것입니다. บอกว่าเป็นน้ำแห่งชีวิตแต่จะเป็นความตายก็ได้ 내 생각을 따른다면 ถ้าหากว่าติดตามความคิดของเรา 내 옳음을 ถ้า 붙잡는다. หากว่าจับความถูกต้องของเรา 내가 잘했다고 생각하고 있다면 ถ้าเรากำลังคิดว่าเราดีแล้ว 바로 그렇게 될 수 있다는 것입니다. เราก็จะเป็นอย่างนั้นได้ 우리는 나 자신의 내 방법을 버려야 하는 것입니다. เพราะฉะนั้นเราจึงต้องทิ้งวิธีของเรา 자, 성경에는 이러한 이야기들이 많이 나옵니다. พระคัมภีร์มีเรื่องราวแบบนี้เยอะแยะมากมาย 아까 첫 서두에 이야기했던 것처럼요. เหมือนที่ผมบอกในช่วงแรก 자, 이스라엘 백성들이 저 12명의 족장들이 가나안 땅을 탐지하고 돌아왔을 때 เหมือนที่ตัวแทน 12 เผ่าจากอิสราเอลไปสอดแนมที่คานาอันกลับมา 예, 그 여호수아와 갈렙은 젖과 꿀이 흐르는 땅이다라고 했습니다. โยชัวกับคาเลบบอกว่าเป็นแผ่นดินที่น้ำพึ่งและน้ำนมไหลบริบูรณ์ 그리고 그들은 우리의 밥이다라고 했습니다. และบอกว่าพวกเขาเป็นอาหารของเรา 하나님 우리에게 아브라함에게 주신 약속에 우리 가면 된다라고 พว 이야기했습니다. กเราไปได้เพราะเป็นพระสัญญาของพระเจ้าที่ให้กับอับราฮัม 나머지 10명의 정당꾼들은 แต่คนสอดแนมอีก 10 คน 아, 우리는 절대 안 된다. อ๋อพวกเราไม่ได้ 아, 그 땅은 적박한 땅이야. 고민을 삼키는 땅이야. โอ้นั่นเป็นแผ่นดินที่แห้งแล้งเป็นแผ่นดินที่กินคน 우리 절대 우리는 이길 수가 없어. เราไม่สามารถชนะได้หรอก 우리는 그들 보기에 메뚜기야. พวกเขามองเราเป็นตั๊กแตน 자, 여러분 똑같이 보는데 ถึงแม้จะมองอันเดียวกัน 왜 이렇게 다릅니까? ทำไมถึงได้ต่างอย่างนั้นครับ 여러분 성경은 이런 이야기들이 너무 많습니다. พระคัมภีร์มีเรื่องแบบนี้เยอะมากเลยครับ 여러분 그 다윗 시대의 그 팔레스타인의 바로 블레셋에서 키가 큰 3m가 되는 골리앗이라는 장군이 있었습니다. ในสมัยดาวิดมีผู้บัญชาการคนหนึ่งชื่อว่าโกลิอัทเป็นคนตัวสูงใหญ่ 그래서 그 골리앗이 나타나니까 온 이스라엘과 사울 왕이 막 겁에 질려가지고 두려워했습니다. เมื่อโกลิอัทปรากฏตัวกษัตริย์ซาอูลและคนอิสราเอลทั้งหมดก็กลัวกันไปหมด 예, 거기 성경 사무엘상 17장 11절을 찾아보겠습니다. ดูในพระคำหนึ่งซามูเอลบทที่ 17 ข้อที่ 11 นะครับ 사울과 온 이스라엘이 블레셋 사람의 이 말을 듣고 놀라 크게 두려워하니라. เมื่อซาอูลและคนอิสราเอลทั้งสิ้นได้ยินถ้อยคำของคนฟิลิสเตียคนนั้นเขาทั้งหลายก็ท้อใจและกลัวมาก 예, 막 골리앗이 막 워낙 큰 장수니까 막 ครับเพราะว่าโกลิอัทเป็นผู้บัญชาการที่ตัวใหญ่มาก 크게 두려워했다고 했습니다. เขาก็เลยกลัวมากๆเลย 놀랬다고 이야기합니다. บอกว่าตกใจมาก 그다음 24절에도 보면은 และในข้อที่ 24 ครับ 이스라엘 모든 사람이 그 사람을 보고 심히 두려워하여 그 앞에서 도망하며 했습니다. เมื่อคนอิสราเอลเห็นชายคนนั้นก็วิ่งหนีเขาไปกลัวเขามาก 아, 그리고 사울 왕도 다윗에게 이렇게 이야기합니다. แม้กระทั่งกษัตริย์ซาอูลก็ยังบอกกับดาวิดอย่างนี้ 네가 가서 33절입니다. 네가 가서 저 블레셋 사람과 싸우기에 능치 못하리니 너는 소년이여 그는 어려서부터 용사니라. เจ้าไม่สามารถที่จะไปสู้รบกับชายฟิลิสเตียคนนั้นดอก เพราะเจ้าเป็นแต่เด็กหนุ่ม และเขาเป็นทหารชำนาญศึกมาตั้งแต่หนุ่มๆแล้ว 예, 골리앗을 봤을 때 ใช่ครับเมื่อมองโกลิอัท 이스라엘의 어느 누구도 골리앗을 이길 만한 장수는 아무도 없었습니다. ไม่มีใครในอิสราเอลสักคนเดียวที่จะสู้กับโกลิอัทชนะได้ 그러나 아버지의 심부름으로 형들의 면회를 갔던 이 다윗이 แต่ดาวิดที่ได้ไปเยี่ยมพี่ชายเพราะพ่อ 골리앗을 봤습니다. ก็ได้เห็นโกลิอัท 사실은 하나님을 욕을 하고 이 이스라엘의 군대를 욕을 하는 걸 봤습니다. ดาวิดได้เห็นโกลิอัทที่ด่าพระเจ้า แล้วก็ด่าคนของอิสราเอล 그래서 이 다윗은 참을 수가 없었습니다. ดาวิดก็เลยทนไม่ได้ 그래서 이 다윗은 자기가 나가서 골리앗을 무찌르겠다 했습니다. แล้วดาวิดก็บอกว่าเขาจะออกไปจัดการกับโกลิอัทเอง 사울 왕과 온 이스라엘은 크게 놀라 두려워서 벌벌벌 떨고 있는데 เมื่อตอนที่คนอิสราเอลและซาอูลกำลังกลัวตกใจกลัวสั่น 모세는 그렇지 않다. 우리 이길 수 있다라고 이야기하고 다윗은 이길 수 있다라고 이야기했습니다. แต่ดาวิดกลับบอกว่าพวกเราจะสามารถชนะได้ 그는 이렇게 36절에 이렇게 고백합니다. แล้วในข้อที่ 36 เขาบอกอย่างนี้ครับ 주의 종이 사자와 곰도 쳤은즉 사실은 하나님의 군대를 모욕한 이 할례 없는 블레셋 사람이리까 그가 그 짐승
하나와 같이 되리이다라고 했습니다. ผู้รับใช้ของฝ่าพระบาทได้ฆ่าสิ่งและหมีนั้นมาแล้วคนฟิลิสเตียผู้ไม่ได้เข้าสุนัตคนนี้ก็เป็นเหมือนสัตว์เหล่านั้นตัวหนึ่งด้วยเขาได้ท้าทายกองทัพของพระเจ้าผู้ทรงพระชนอยู่ 17절에 또 가로되 여호와께서 나를 사자의 발톱과 곰의 발톱에서 건져내셨으니 나를 이 블레셋 사람의 손에서도 건져내시리이다라고 했습니다. และดาวิดทูลตอบไปว่าพระเจ้าผู้ทรงช่วยกู้ข้าพระบาทจากขยุ้มเท้าของสิงห์และจากขยุ้มเท้าของหมีจะทรงช่วยกู้ข้าพระบาทจากมือของคนฟิลิสเตียคนนี้ 아멘. อาเมน 자, 여러분 이 사울 왕과 이스라엘의 온 사람들은 골리앗을 인하여 두려워했지만 ทุกคนครับไม่ว่าจะเป็นกษัตริย์ซาอูลหรือคนอิสราเอลทั้งหมดกลัวเพราะโกลิอาธ 그러나 다윗은 다른 눈을 가지고 있었습니다. แต่ดาวิดนั้นมีตาที่แตกต่างจากคนอื่น 하나님이 어떤 눈으로 보느냐? พระเจ้ามองด้วยตาแบบไหน 하나님 어떤 마음으로 보느냐? พระเจ้ามองด้วยใจแบบไหน 예, 다윗이 보는 건 달랐습니다. ดาวิดนั้นมองแตกต่างกัน 사람들은 키가 크고 막 싸움 잘할 것 같던 골리앗만 쳐다봤지요. คนมองแต่โกลิอาธที่ดูเหมือนตัวสูงแล้วน่าจะสู้เก่ง 이스라엘의 정탐꾼들이 그 가나안 땅 자기 눈으로 봤지요. คนสอดแนมจากอิสราเอลก็ได้มองคณาอันด้วยตาของเขา 모세가 자기 눈으로 지팡이를 보고 모세가 자기 눈으로 손을 보고 자기 눈으로 여러분 하숫가를 봤습니다. โมเสสได้มองไม้เท้ามือและแม่น้ำด้วยตาของเขา 예, 하인들은 자기가 물을 떠온 것만 생각하고 있었습니다. พวกคนใช้คิดแต่ว่าเขาตักน้ำกันมา 하나님이 어떻게 보시는지, แต่พระเจ้ามองยังไง 하나님이 어떻게 말씀하시는지, พระเจ้าตรัสบอกว่าอะไร 예수님 뭐라고 말씀하시는지 พระเยซูตรัสบอกว่าอะไร 거기에 대해서는 알지 못했습니다. แต่ไม่ได้รู้ถึงสิ่งนี้เลย 똑같은 골리앗을 보고도 ถึงแม้จะเห็นโกลิอาธคนเดียวกัน 이렇게 보는 눈이 다를 수 있습니까? แต่ตาที่มองเห็นต่างกันขนาดนี้ 가나안 땅을 보고도 이렇게 다를 수가 있습니까? เห็นแผ่นดินคานาอันก็ยังต่างกันขนาดนี้ 그래서 여호수아와 갈렙이 백성들 앞에 이야기를 하니까요. เพราะฉะนั้นเมื่อโยชูวากับคาเลบได้พูดกับประชาชน 백성들이 돌을 들어가지고 갈렙과 여호수아를 때려 죽이려고 ป 했어요. ระชาชนได้ถือก้อนหินกันขึ้นมาอยากคว้างใส่โยชูวาและคาเลบ 왜요? เพราะอะไรครับ 자기들이 볼 때 너무 맞지 않기 때문입니다. เพราะเมื่อพวกเขามองแล้วรู้สึกว่ามันไม่ใช่เลย 저 여호수아 갈렙이 거짓말한다고 얘기했습니다. โอ้ยโยชูวากับคาเลบเขากำลังโกหก 맞습니다. 거짓말처럼 보이겠죠. Yes. ใช่ครับดูเหมือนจะโกหก 육신의 생각은 사망이라 했습니다. ด้วยความคิดซึ่งปักใจกับเนื้อหนังนั้นเป็นความตาย 육신의 생각은 성령을 거스린다고 했습니다. ความคิดของเนื้อหนังนั้นต่อต้านพระวิญญาณ 육신의 생각은 하나님을 기쁘시게 할 수 없다라고 ค 이야기했습니다. วามคิดของเนื้อหนังไม่สามารถที่จะให้พระเจ้าพอพระทัยได้ 예, 그들은 그렇게 봤죠. พวกเขามองอย่างนั้น 그렇기 때문에 그들은 이 골리앗에 대하여 두려워 떠는 그 눈으로 봤죠. เพราะฉะนั้นพวกเขาจึงได้แต่มองโกลิอาธด้วยความกลัว 예, 그리고 또 성경에 보면은요. แล้วถ้าเราดูในพระคัมภีร์ 만나에 관한 이야기를 해보겠습니다. ผมอยากจะพูดเรื่องเกี่ยวกับมานาครับ 여러분, 이 만나는 이스라엘 백성들이 광야에서 생활할 때 지낸 하나님 주시는 하늘의 양식이었어요. มานาเป็นอาหารจากฟ้าสวรรค์ที่พระเจ้าได้ให้กับประชาชนอิสราเอลเมื่ออยู่ในถิ่นทุรกันดาร 자, in the 이스라엘 wilderness. 백성들은 광야에서 농사를 지을 수 있나요? คนอิสราเอลสามารถที่จะทำไร่ไถนาในถิ่นทุรกันดารได้ไหมครับ 물건을 살 수 있는 마켓이 있나요? พวกเขามีร้านขายของที่จะไปซื้อของอะไรได้ไหมครับ 예, 그들은 굶어 죽을 수밖에 없지요. พวกเขาได้แต่ต้องอดตายเท่านั้น 그런데 하나님이 이슬이 내릴 때에 แต่เมื่อตอนที่น้ำค้างลงมา 만나가 같이 내렸습니다. ก็มีมานามาด้วย 그리고 햇빛이 났을 때, แล้วเมื่อตอนที่แดดออก 그 이슬은 사라졌을 때, เมื่อน้ำค้างหายไป 사라진 그 자국에 가시 같은 흰 그 무엇이 생겼습니다. ตรงที่หายไปเนี่ยมันก็มีรอยขาวๆอะไรคล้ายๆหนาม 그래서 사람들은 그걸 봤습니다. แล้วคนก็ไปมอง Yeah. 처음 보는 것이었습니다. เป็นอะไรที่เพิ่งเคยเห็น 자, 한번 보겠습니다. 출애굽기 เราลองดูด้วยกันนะครับในอพยพ 16장을 보겠습니다. บทที่ 만나에 관한 이야기인데요. 16 เป็นเรื่องเกี่ยวกับมานานะครับ 그들이 만나를 처음 봤을 때 뭐라고 했는지 เมื่อตอนที่พวก 한번 เขาเห็นมานาครั้งแรกเขาบอกว่าอะไร ลองดูนะครับ 16장 ในบทที่ 16 นะครับ 13절부터 보겠습니다. ข้อที่ 자, 아침에는 이슬이 진 사면에 있더니 13 ในเวลาเช้าก็มีน้ำค้างตกรอบค่ายที่พัก 이슬이 마른 후 광야 지면에 작고 둥글며 서리같이 세미한 것이 있는지라. เมื่อน้ำค้างระเหยไปแล้วก็เห็นสิ่งหนึ่งเหมือนเกล็ดเล็กๆ เท่าเม็ดน้ำค้างแข็งอยู่ที่พื้นดินในถิ่นทุรกันดารนั้น 이스라엘 자손이 보고 이것이 무엇인지 알지 못하여 이르되 이것이 무엇이냐 하니. เมื่อชนชาติอิสราเอลเห็นจึงพูดกันว่านี่อะไรหนอ เพราะเขาไม่ทราบว่าเป็นสิ่งใด 예, 모세가 그들에게 이르되 이는 여호와께서 너희에게 주어 먹게 하는 양식이다. โมเสสจึงบอกเขาว่านี่แหละเป็นอาหารที่พระเจ้าประทานให้พวกท่านรับประทาน 자, 여기서 참 중요한 의미 하나를 말씀드리겠습니다.
จากตรงนี้ผมจะพูดความหมายที่สำคัญมากอย่างหนึ่งครับ 자, 여기에 나오는 저 뭡니까? 그 이슬이 마른 후에라는 이야기가 나옵니다. ในนี้จะบอกว่าเมื่อน้ำค้างระเหยไปแล้ว 그 마른 후라고 이야기하는 그 단어가 히브리 말로요. คำว่าระเหยไปแล้วภาษาฮิบรู 마르다라는 동사는 알라라고 되어 있고요. 마름이라는 저 명사는 올라라고 이야기를 합니다. จะเขียนว่าอาลาด้วยระเหยแล้วก็ไปแล้วก็คือโอลา 예, 올라라는 뜻인데 그 올라는 번제라고 이스라엘 백성들이 하나님께 제사 드릴 때에 짐승을 갖다가 번제 드리는 그 번제를 올라라고 한다고 합니다. และโอลาเนี่ยเป็นคำเดียวกับตอนที่ประชาชนอิสราเอลเอาไปถวายเครื่องบูชาเรียกว่าโอลาเหมือนกัน 그래서 이스라엘의 마른 후에 만나가 생긴 것처럼 คือเมื่อหลังจากที่น้ำค้างระเหยไปแล้วก็ทำให้มีมานา 바로 이 만나는 요한복음 6장에 예수님 당신이라고 이야기하고 있습니다. ในยอห์นบทที่ 6 พระเยซูบอกว่าพระองค์คือมานา 하늘에서 내린 양식이라 เป็น 했습니다. อาหารที่ประทานจากฟ้าสวรรค์ 바로 이 만나를 이야기하고 있는데요. กำลังพูดถึงมานานี้ 자, 이 만나가 이슬이 마른 후에 생긴 것처럼 เหมือนที่มานานี้ได้เกิดขึ้นหลังจากที่ระเหยไปแล้ว 햇빛이 났어. แล้วมีแดดออก 그래서 햇빛이 탔어. 이슬이 사라지면 พอแดดออกแล้วเมื่อน้ำค้างหายไป 그곳에 Right. 만나가 생기는 것처럼 แล้วมีมานาเกิดขึ้น 예수님께서 2000년에 이 땅에 오셔서 พระเยซูได้ลงมาบนโลกนี้เมื่อ 2,000 ปี 우리 ที่แล้ว 모든 인간의 죄를 다 받으시고 십자가에 피 흘려 죽으시고 ได้รับความผิดบาปของมนุษย์เราไปทั้งหมดแล้วก็ถูกตึงบนไม้กางเขน 그리고 3일 만에 부활하셔서 우리를 어렵다 하시고 สิ้นพระชนม์และฟื้นขึ้นภายใน 3 วันแล้วบอกว่าเราชอบธรรม 그리고 성천하셨을 때 แล้วได้เสด็จขึ้นไป 그리고 성령이 우리에게 올 수 있었습니다. หลังจากนั้นพระวิญญาณบริสุทธิ์ได้มาถึงเรา 바로 이 만나가 이슬이 햇빛에 타졌을 때 사라졌을 때 생기는 것처럼 เหมือนกันกับที่มานาได้โดนแดดแล้วก็ระเหยไปแล้วก็เกิดขึ้น 바로 만나는 예수 그리스도를 이야기하고 있습니다. กำลังพูดถึงพระเยซูคริสต์นั่นเอ 자, ง 그래서 사람들은 이 만나를 먹게 되었습니다. และคนก็ได้กินมานานี้ 자, 이 만나에 대한 이야기는 출애굽 16장에 계속 이어서 나오는데요. เรื่องของมานานี้จะอยู่ในอพยพบทที่ 16 นี้ต่อ 자, 이 만나는요, 이 맛이 굉장히 있었습니다. มานานี้อร่อยมาก 자, 그렇게 이 만나가 이제 있는데요. จะมีมานาอยู่ในพระคัมภีร์ 그런데 여기 보면 여기 31절에 보면 ถ้าดูในข้อที่ 이스라엘 족속이 그 이름을 만나라 하였으며 31 เราวงวานของอิสราเอลเรียกชื่ออาหารนั้นว่ามานา 가시 같고 희고 맛은 꿀 섞은 과자 맛 같았더라. เป็นเม็ดขาวเหมือนเมล็ดผักชีมีรสเหมือนขนมแผ่นผสมน้ำผึ้ง 얼마나 맛있습니까? คือมันอร่อยมากเลยนะครับ 자, 그런데 여러분 이스라엘 백성들이 40년 동안 이것만 먹었어도 ถึงแม้คนอิสราเอลจะกินแต่มานานี้ 40 ปี 그들이 당뇨나 또 뭐 고지혈증이나 콜레스테롤이 많아서 그런 어떤 병이 전혀 없었다는 겁니다. แต่พวกเขาไม่ได้เป็นโรคอะไรอย่างเบาหวานหรือคอเลสเตอรอลสูง หรือมีไขมันสูง 자, 이 만나는 너무 좋은 음식이었습니다. มานานี้เป็นอาหารที่ดีมาก 값없이 그들은 먹었습니다. พวกเขาได้กินฟรี 광야에서 지낸 동안에 이보다 더 좋은 양식이 없었습니다. ไม่มีอาหารไหนดีเท่านี้เมื่ออยู่ในถิ่นทุรกันดาร 그런데 민수기 21장에 보니까요. แต่เมื่อดูในกันดารวิถีบทที่ 이스라엘 백성들이 마 하나님을 원망할 때 21 ตอนที่ประชาชนอิสราเอลบ่นต่อว่าพระเจ้า 이 만나를 이야기를 할 때 ตอนที่พวกเขาพูดถึงมานา 박한 식물을 싫어하노라. เขาบอกว่าเราเบื่ออาหารอันไร้ค่านี้ 자, 여러분 이 만나를 싫어한다고 이야기를 했는데 พวกเขาบอกว่าพวกเขาไม่ชอบมานานี้ 여러분 박하식물이라고요. ทุกท่านครับอาหารที่ไร้ค่าเหรอครับ 변변치 못하고 경멸스러운 그 뜻이 박하다는 뜻인데요. คืออาหารที่ไร้ค่าคือไม่ได้มีค่าอะไรเลยนะครับ 자, 여러분 어떻게 이 만나가 박한 식물이 되었습니까? มานานี้กลายเป็นอาหารไร้ค่าได้ยังไงครับ 너무나도 광야에 있어서 좋은 양식이었지만 ทั้งที่เป็นอาหารที่ดีมากเมื่ออยู่ในถิ่นทุรกันดาร 그들은 어떤 눈으로 보느냐에 따라서 แต่ขึ้นอยู่กับว่าดูด้วยตาแบบไหน 박한 식물이 될 수 있고 ก็จะเป็นอาหารอันไร้ค่าได้ 생명의 양식이 있습니다. หรือเป็นอาหารแห่งชีวิตก็ได้ 만나는 바로 예수 그리스도를 가리키고 있습니다. มานากำลังหมายถึงพระเยซูคริสต์ 바로 예수님도 2000년 전에 이 땅에 오셨을 때 พระเยซูเมื่อลงมาบนโลกนี้เมื่อ 2,000 ปีที่แล้ว 창조주십니다. พระองค์ทรงเป็นพระผู้สร้าง 그는 정말 만왕의 왕이십니다. พระองค์ทรงเป็นกษัตริย์เหนือกษัตริย์ทั้งหลาย 하나님이십니다. พระองค์ทรงเป็นพระเจ้า 왕이시고요. พระองค์ทรงเป็นกษัตริย์ 만유의 주이십니다. พระองค์เป็นนายเหนือทุกสิ่ง 근데 그들은 어떻게 봤습니까? แต่พวกเขามองยังไงครับ 예수님을 뭐라 하겠습니까? พวกเขาเรียกพระเยซูว่าอะไรครับ 세리와 죄인의 친구라고 했고요. บอกว่าเป็นเพื่อนของคนเก็บภาษีและพวกคนบาป
술만 먹기만 탐하고 술을 즐기는 사람이에요. บอกว่าเป็นคนที่ชอบกินและชอบดื่ม 예수님 주변에 있는 사람 배운 사람이 있느냐? มีใครที่อยู่รอบข้างพระเยซูเป็นคนมีการศึกษาหรือ 나사렛 예수라 했죠. เรียกว่าเยซูชาวนาซาเรต 그분 어떤 분입니까? และพระองค์เป็นแบบไหนครับ 성막도 그렇죠. พระพลาก็เหมือนกันใช่ไหมครับ 구약의 성막에 보면 พระพลาในพันธสัญญาเดิม 천막에 불과합니다. เป็นเพียงแค่เต็นท์ 가치가 없어 보입니다. ดูไม่มีค่าอะไร 그러나 แต่ว่า 그 성막 안에 성소 안에 들어가면 แต่เมื่อเราเข้าไปในวิสุทธิสถาน 여정을 금으로 만든 등대가 있습니다. จะมีคันประทีปที่ทำด้วยทองคำ 등대 하나만 하더라도 한 달란트 34kg입니다. แค่คันประทีปอันหนึ่งก็1ตารางแล้ว34กิโลกรัม 여러분 요즘 시세로 그 가격을 따져 보니까 그 금등대 하나만 해도 200만 달러입니다. US 달러로요. ถ้าตีค่าดูตอนนี้นะครับแค่คันประทีปอันเดียวก็ประมาณ2ล้านดอลลาร์แล้ว 예, 그리고 그 금 안에 있는 금만 하더라도 계산해 보니까요. 자가마치 6천만 달러였습니다. และแค่คำนวณพวกทองคำที่อยู่ในนั้นทั้งหมดเนี่ยนะครับราคาอยู่ที่ประมาณ60ล้านดอลลาร์ 예, 겉으로 볼 때는 천막처럼 보이지만 ดูจากภายนอกดูเหมือนเป็นเต็นท์ 어마어마한 놀라운 가치가 있습니다. แต่จริงๆแล้วมันมีค่าสูงมาก 바로 성경에서 그런 이야기를 하고 있습니다. พระคัมภีร์กำลังพูดถึงสิ่งนี้ 이사야 53장 2절에 ถ้า 보면 เราดูในอิสยาห์บทที่53ข้อที่ 예수님에 대해서 이야기를 이렇게 하고 있습니다. 2จะพูดถึงพระเยซูคริสต์ไว้อย่างนี้ 자, 이사야 53장 2절에 보면요. อิสยาห์บทที่53ข้อที่ 그는 주 앞에 살아기를 연한 순 같고 마른 땅이 나온 줄기가 고 모양도 없고 풍채도 없고 우리 보기에 본만한 아름다운 것이 없도다 했습니다. 2เพราะท่านได้เจริญขึ้นต่อพระพักตร์พระองค์อย่างต้นไม้อ่อนและเหมือนรากแตกหน่อมาจากพื้นดินแห้งท่านไม่มีรูปร่างหรือความสวยงามซึ่งเราทั้งหลายจะมองท่านและไม่มีความงามที่เราพึงปรารถนาท่าน 멸시를 받았다 했습니다. และบอกว่าท่านถูกดูหมิ่น 사람에게 실어버린 바 되었다. ท่านถูกทอดทิ้งจากมนุษย์ 왜 그렇습니까? เพราะอะไรครับ 사람들은 예수님을 볼 만한 눈이 없었습니다. เพราะคนไม่มีตาที่จะเห็นพระเยซู 자기 눈으로 봤기 때문에. เขามองด้วยตาของเขา 그래서 여러분 어떤 눈으로 보느냐에 따라서 มันขึ้นอยู่กับว่าพวกคุณดูด้วยตาแบบไหน 예수님은 생명의 주님 พระ 되시고 เยซูเป็นนายแห่งชีวิตได้ 어떤 사람에게는 가치가 없는 것이 되겠죠. สำหรับบางคนก็อาจจะไม่มีค่า 예, 그래서 여러분들이 여러분 눈으로 보지 마시고 เพราะฉะนั้นขอทุกท่านอย่าดูด้วยตาของท่าน 하나님 보시는 눈으로 여러분 보시게 되기를 바랍니다. แต่อยากให้มองคุณด้วยสายตาที่พระเจ้ามองคุณ 예, 오늘 말씀을 믿음의 삶의 말씀을 여기까지 드리도록 하겠습니다. ขอจบการบรรยายเรื่องความเชื่อในวันนี้เท่านี้ครับ 더 이상 이제 여러분 눈으로 보지 마시고 อย่ามองด้วยตาของตัวเองอีกต่อไป 예, 주님의 눈으로 보시게 되기를 แต่ 바랍니다. หวังว่าจะได้มองด้วยตาของพระองค์ 예, 감사합니다. ขอบคุณมากครับ 예, 다음에 또 뵙겠습니다. ชั่วโมงหน้าเจอกันครับ 예, 감사합니다. ขอบคุณครับ